އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލަނީ ގަހަކާ ބެހޭ މައުލޫމާތެއް ނޫން އިނގޭތޯ. އަސްލު އަނެއް ގަހަކާ ބެހޭ އަޅުގަނޑުގެ މި ގަހާ، ގަހުގެ ޕްރޮޕަގޭޝަން އަޅުގަނޑު ކުރިއަށް ގެންދާ ގޮތް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަންއަށް މަރުޙަބާ. ހިނގާ ދެއްތޯ ބަލާލަމާ. ތަންކޮޅެއް އުނދަގޫވެސް ނަމެއް މި ކިޔަނީ އިނގޭތޯ. މީ އެޕިޕްރެމްނަމް ޕިންނާޓަމް މާބަލް ކިޔާ ގަހެއް އިނގޭތޯ. އަޅުގަނޑަށް ވެސް މި ގަސް ލިބުނީ އަޅުގަނޑުގެ ބޮޑުދައިތަ ކިޔާ ދަރިފުޅަކު އަޅުގަނޑަށް ހަދިޔާކޮށްލި ކުރިކޮޅެއް އިނގޭތޯ. މީ އަޅުގަނޑު މިހިރީ ހައްދާފަ. މީ ގަސް އިނގޭތޯ ވަރަށް ރީތި ވެރިގޭޝަނެއް ހުންނަ ގަހެއް މީ. ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން މިހާ ކަންހާ ވަރަށް މިހިރީ ހެދިފަ. އަސްލު މީކީ ނޫން އިނގޭތޯ ހަމަ ފުރަތަމަ ގަހަކީ. މީ އަސްލު މަންމަ ގަހޭ އަޅުގަނޑު ބުނާނީ. މީ އަޅުގަނޑަށް ލިބުނު ކުރިކޮޅު ފުރަތަމަ. މީގެން އަޅުގަނޑު ކުރި ބުރިކޮށްލައިގެން ހައްދާފަ ހުރި ގަހެއް މީ އިނގޭތޯ. މި ގަސް ވެސް އަޅުގަނޑު ނަގާލާފަ ދައްކާލާނަން. މީގެން މިހާރު ދެތިން ފަހަރު އަޅުގަނޑު ކުރި ބުރިވެސް ކޮށްފިން. ބަލާލަމާ ދެއްތޯ. މީތި އަޅުގަނޑު މި ހުންނަނީ ޕޮޓެއްގެ މަތީގަ ބަހައްޓާފަ. ނިކަން ބައްލަވާ މީގެ ތެރެއަށް މިހިރީ މީގެ ރޫޓް ބާލާފަ. މިހިރީ ނޫންތޯ. މީ އަސްލު ގަހަކީ އިނގޭތޯ. މީ އަޅުގަނޑަށް ލިބުނު ކުރިކޮޅު. ގާތްގަނޑަކަށް މިހާރު މި ގަހަށް އަހަރެއްހާ ދުވަސް ވެދާނެ، އަހަރެއްހާ ދުވަސް ވެދާނެ އަޅުގަނޑަށް މި ކުރިކޮޅު ލިބިގެން އަޅުގަނޑު މި ހައްދާތާ. ވަރަށް ރީތި ގޮތަކަށް ހެދެމުން ދާ ގަހެއް މީ. މިތާ ބައިންދާލާނަން އަޅުގަނޑު އިނގޭތޯ އަދި ދައްކާލަން. މިހާރު މި ރޫޓް ކޮންމެސް ގޮތަކަށް ބައިންދާލާފަ. އަޅުގަނޑު އެންމެ ފުރަތަމަ އިންނާނީ މި ޕޯލްއަށް އަރުވާލާފަ. މި ޕޯލްގެ ތެރޭގަ މިހިރީ އެނބުރެމުން އަރާފަ އިނގޭތޯ. މިހިރީ ނޫންތޯ މީ ފުދޭވަރެއްގެ މިހިރީ ނޫންތޯ ވެރިގޭޝަން ހުންނަ. ދެން އަޅުގަނޑު އެއްކަލަ މި ޕޯލްގެ މައްޗަށް އަރާ ފުރުނީމަ އަޅުގަނޑު އަކަށް މީތި ލުއްސާލާކަށް ހިތްހަމައެއް ނުޖެހުނު. އެހެންވީމަ މިހިރީ ދެވަނަ ޕޯލްއެއް އަޅުގަނޑު މިތަނަށް ލާފަ. މިހާރު މި ޕޯލްގަ ވެސް ހިފައިގެން އަރާ މިހިރީ ނޫންތޯ. މައްޗަށް އަރާ ވަރަކަށް ގަހުގެ ފަތްތައް ދަނީ ބޮޑެތިވަމުން. އެކަމަކު އަޅުގަނޑަކަށް ނޭނގެ މި ހިސާބުން މިވީ ގޮތެއް މި ގަހުގެ ވެރިގޭޝަން ގެއްލިއްޖެ. މިހިރީ ނޫންތޯ މިހާރު ތަންކޮޅެއް މި ފެހިކޮށް މިހިރީ ވެރިގޭޝަން ނެތިފަ. އެކަމު މިކޮޅުން އަރާ ކުރިތަކުން މި ހުންނަނީ. މިހާރު މިއޮތީ މި ޕޯލް ވެސް ފުރާލާފަ މި ހިސާބުން މިއޮތީ ނެއްޓިފަ. އެހެންވީމަ އަޅުގަނޑު މިއަދު މި މަސައްކަތް ކޮށްލަނީ އިތުރު ގަސް މީގެން ހައްދަން ޕްރޮޕަގޭޓް ކުރަން ބޭނުން ކުރާނެ ގޮތްތައް އިނގޭތޯ. މިހާރު މި ހިސާބުން މީތި އަރައިގެން ދިޔައިމަ އަޅުގަނޑު ޖެހޭނީ މި ގަސް ބުރިކޮށްލަން. ހަމަ ބުރިކޮށްލައިގެން ހަމަ މީގަ ވެސް މި ހުންނަނީ ނޫންތޯ އެއްކަލަ ގަހުގެ ނޯޑް. މި ނޯޑްތަކުން ބުރިކޮށްލައިގެން ހަމަ އިތުރު ގަސް ހެއްދޭނެ. އަޅުގަނޑު މީނދީ ވެއްޔަށް ވެސް ކުރިކޮޅެއް ހަމަ ޖަހާލާފަ. މިވެސް މިހާރު މިހިރީ ގާތްގަނޑަކަށް ހަމަ ރޯވެފަ. މީރަ މިތަނުން މިހިރަ ކުރި އަންނަން ފެށީ ނޫންތޯ. އެތަ މި ވެއްޔަށް ޖަހާލާފަ މިހިރީ. އާދެ، އަދި ބުނެލާނަން އިނގޭތޯ ތިބޭފުޅުން ހީފުޅު ކުރައްވަފާނެ ކަންނޭނގެ މީ މޮންސްޓެރާގެ ގަހެކޭ އިނގޭތޯ. މޮންސްޓެރާ ގަހެއް ނޫން މީ އިނގޭތޯ. އަނެއްކާ އަދި އެއްކަލަ ޕޯތޯސްގެ ވައްތަރެކޭ. ޕޯތޯސްގެ ވައްތަރެއް ވެސް ނޫން އިނގޭތޯ މީ. ދެން އަނެއް ބައެއް ބޭފުޅުންނަށް ހަމަ އެނގިވަޑައިގަންނަވާނެ އިނގޭތޯ މި ގަހުގެ ނަމާ އެއްޗިހި އަޅުގަނޑު ބުނެލާފަ އިނީމަ. ތަންކޮޅެއް ކިޔާލަން އުނދަގޫ ވައްތަރެއްގެ ނަމެއްވީމަ އިރުއިރުކޮޅާ އަޅުގަނޑަށް ކިޔާލަން ވެސް އުނދަގޫ އިނގޭތޯ. އެހެންވީމަ ހަމަ ބުނެލަން ބޭނުންވަނީ މީ ޕޯތޯސްގެ ވައްތަރެއް ނޫނޭ އިނގޭތޯ. ގާތްގަނޑަކަށް ހަމަ ހުންނަނީ އެ އާއިލާގެ ވައްތަރެއް ނޫންތޯ. އެއީ ނޯޑްސްތައް ހުންނާތީވެ ހަމަ އެކަހަލަ ގޮތަކަށް. އެކަމަކު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އެއްކަލަ ސާފުކޮށްލަދޭން އެހެން ހަމަ މި އިތުރުކޮށްލީ އިނގޭތޯ. ޕޯތޯސްގެ ވައްތަރެއް ނޫނޭ، ޕޯތޯސްގެ އަނެއް މާބަލްއެއްވެސް ނޫނޭ މީކީ. ހަމަ މިއަށް ކިޔާ ނަމަކީ އެޕިޕްރެމްނަމް ޕިންނާޓަމް މާބަލް އިނގޭތޯ. މިގަސް ވެސް މިހާރު މިހިރީ ތަންކޮޅެއް ދިގު ޕޯލަކަށް އަޅުގަނޑު އަރުވާލާފަ ހުރީމަ މިހާރު ހަމަ ގޮސް ހަމަ ކުރީގަ މިހިރީ އަރާ ޖެހިފަ. ގާތްގަނޑަކަށް ހަމަ ކުރީ ނޫންތޯ ދެއްތަ؟ ދެން ތިރިން އަޅުގަނޑު ވަކި ހިސާބަކުން ބުރިކޮށްފަ މި މަންމަ ގަހުން އިނގޭތޯ ބުރިކޮށްފަ މިހިރީ. އަލުން މިއަށް އިތުރު ކުރިއެއް މީގެ ތެރެއަށް ލާފަ މިހިރީ ނޫންތޯ. ހަމަ ވެލީގަ ޖަހާލީމަ މިހާރު މިހިރަ ހެދެން ފެށި. ހެދެމުން މިހާރު މިންދި މި ޕޯލްގަ ހިފަމުން މި އަރަން ފެށި. މި އިތުރު ގަހެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ކޮށްފަ މިހިރަ ކަމަކީ މި ގަހުގެ ނޯޑަކާ ދިމާލުން އަޅުގަނޑު މިންދި އަނެއް ބޮނބިކޮޅެއް ލާފަ، ތައްޓެއް މިންދި ހަރުކޮށްލާފަ މިއަށް މޫ ބާލާނެތީ އިނގޭތޯ. މިއަދު ބަލާލަމާ މީގަ މޫ ލާފަ ހުރި ވަރު. އަޅުގަނޑު އަންނާނަން ކަތުރެއް ހިފައިގެން އިނގޭތޯ މިތަން ބުރިކޮށްލާފަ ބަލާލަން މީގެ މޫ ލާފަ ހުރި ވަރު. މިންދި އިނގޭތޯ އަޅުގަނޑު މިންދި މި ތަށި ހަރުކޮށްލާފަ، އަނެއް ކޭބަލް ޓައި ލާފަ މިންދި ކޭބަލް ޓައި އަޅުވާލާފަ މި ތަށި ހަރުކޮށްލާފަ މިހިރީ. އަޅެ ކޭބަލް ޓައި ކަނޑާލާފަ މި ތަށި ނައްޓާލާނަން ބަލާލަން މިހާރު މީގަ މޫ ފައިބާފަ ހުރީ ކިހާ ވަރަކަށްތޯ ބަލާލާފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މީގަ ހަމަ ވަރަށް ރަނގަޅަށް މޫ ލާފަ ކަމަށް ހުންނާނީ އިނގޭތޯ. އެހެން ކަމަށް ވެއްޖިއްޔާ ވަރަށް ހިތްހަމަޖެހޭނެ. ބަލާލަމާ ދެއްތޯ. ތަން ނައްޓާލާން ޖެހޭނީ ފުލަށް ތައްޓެއް ލައްވާފަ. މަޑުކޮށްލައްވާތި އިނގޭތޯ. އޯކޭ. ތާނގީ ލައްވާލާނަން. ލައްވާލާފަ އަޅެ މިތަން ނައްޓާލާނަން އިނގޭތޯ. މަޑުމަޑުން އަޅުގަނޑު މީގަ ލާފަ ހުރި ބޮނބިކޮޅުތައް މި ރޫޅާލަނީ. ނިކަން ބައްލަވާ. މުޅި ތަނަށްވެސް އެޅިއްޖެ ވަރަށް މަސައްކަތުން އުޅެނިކޮށް. މިހިރީ ބަލަ. މި އަޅުގަނޑު އެ ނޯޑާ ދިމާލުގަ އަޅުގަނޑު ގުޅާލާފަ ހުރި ތަނުން މިހިރީ ހަމަ އެއްކޮށް ރޫޓް ލާފަ މި ހިސާބުގަ. އެހެން މާނައަކީ މި ހިސާބުން އަޅުގަނޑަށް ބުރިކޮށްލާފަ ހަމަ އަނެއް އެހެން ގަހެއް ގާތްގަނޑަކަށް ނުވެސް ނެތޭ މި ހިސާބުގަ. އަޅުގަނޑު މިހެން އައްސާލާފަ ހުރީމަ މި ހުރީ. އެހެންވީމަ މި ހިސާބުގަ އެބަހުރި ހިފަހައްޓާފަ ވެސް. އެކަމް މިތަނުން ބުރިކޮށްލެވޭނެ އިނގޭތޯ. ހަމަ މިހާރު މި ރޫޓް މިތަނުން ފައިބާފަ ހުރި ކަމަށް ވެއްޖިއްޔާ، ހަމަ މިތަނުން ބުރިކޮށްލާފަ މި ހިސާބުން ހަމަ ނަގަންވީ އިނގޭތޯ. ނަގާފަ އިންދާލެވުނީ، އިންދާލީމަ މި އަނެއްކާ ހަމަ އާ ގަހެއް. ގާ އެހެން ހަދަމާ ދެއްތޯ. ހަމަ އަޅުގަނޑު ގާތްގަނޑަކަށް މި ހަމަ ރޫޓް ބާލާފަ މި އިންދަ ނޯޑުން ބުރިކޮށްލާ. އެކަމް ޕޯލުގަ މިހިރީ ވަރަށް ރަނގަޅަށް ހިފާވެސްފަ. އެކަމަކުވެސް އަޅުގަނޑު މި ހިސާބުން ނައްޓާލާނެ. މިކޮޅުގަ ވެސް އެބަ ހުރި. އަޅެ ފުރަތަމަ ބުރިކޮށްލާނަން އިނގޭތޯ މިހާ ހިސާބު. ބިސްމިއްލާ. ބުރިކޮށްލާފަ ހަމަ މި އައްސާފަ ހުރި ތަންތަނުން ނައްޓާލާނެ. މައްޗަށް އަރާވަރަކަށް ފަތްތައް ބޮޑެތިވޭ އިނގޭތޯ. ތިރިކޮށްލާނަން. ފަތްތައް ބޮޑެތިވަމުން ތަންކޮޅެއް މީގެ ބޮޑެތި ފަތްތަކެއް. އެ ގަސް ހެދޭވަރަކަށް ފަތްތައް ބޮޑެތިވަމުން ދަނީ. ބުރިކޮށްލާ ހަމަ ނަގާނެ. ބޭފުޅުން ހިތަށް އަރާފާނެ އިނގޭތޯ މިހާ ރީތިކޮށް ހެދިފަ އިންދާ މި ކުރި ބުރިކޮށްލަނީ ކީއްކުރަންތޯ؟ މި ހަމަ ދެވަނަ ގަހެއް އިނގޭތޯ. މިތަނުން ހަމަ އަނެއްކާވެސް ހަމަ މި ގަސް ހެދިގެން މައްޗަށް އަރާނެ. މީ ހަމަ މި މަންމަ ގަހުން ވީ އަޅުގަނޑު ނަގާފަ މިހިރީ. އެހެންވީމަ ހަމަ މިއޮތީ ހަމަ ރޫޓް ލާފަ އަލުން އިންދާލަންވީ. އެހެންވީމަ މި ގަސް އަޅުގަނޑު އިންދާލާފަ ތިބޭފުޅުންނަށް ދައްކާލާނަން. ދެން މި ގަސް ބައިންދާލާނަން ހަމަ މިތަނުން އިނގޭތޯ. މިހާރު މި ބުރިކޮށްލީ ނޫންތޯ؟ މިހާ ހިސާބުން ދެން އަނެއްކާވެސް ހަމަ ކުރި ފަޅަން ފަށާނެ. މިހިރީ މި ބިމަށް ޖަހާފަ ހުރި މި ބޮނބީގަ މުލަ ލައްވާފަ އިނގޭތޯ. މީތި ބަހައްޓާފަ. ހިނގާ މީތި އިންދާލަމާ. ދެން ސާފުކޮށްލާފަ ވެލިކޮޅެއް ގެންނާނަން މި ގަސް އިންދާލަން އިނގޭތޯ. އޯކޭ، މިހާރު އަނެއް އަލުން މި ގަސް އިންދާލަން އަޅުގަނޑު މިއުޅެނީ. ހަމަ މި ވެލިކޮޅު ވެސް މިއަށް އަޅާލާނަން އިނގޭތޯ. މި ބަހައްޓާލާ. މިހިރީ ހަމަ ކުރީގަ ވެސް އަޅުގަނޑު ގަސް އިންދާއިރު ބޭނުން ކުރާ ގޮތަށް މިނދި ދާކޮޅެއް ބޮނބި އަޅާލަނީ އެންމެ ފުރަތަމަ އިނގޭތޯ. މޭޒުމަތި ވަރަށް ހަޑިވެއްޖެ އަޅެ. އަލުން އަޅާލާނަން މި ކުނޑިކޮޅު ވެސް މީގެ ތެރެއަށް. ދެން މިހެން ހަދާލާފަ މިހިރީ ތައްޔާރުކޮށްލާފަ ހުރި ވެލި، އަޅުގަނޑު ހަދާލާފަ ހުރި ވެލި މީގެން ވެލިކޮޅެއް އަޅާލާފަ. މިފަހަރު ޖެހޭނެ ނޫންތޯ މި އަނެއް ވެޔޮ ގޮތަށް ހެދޭތީވެ މިއަށް ޕޯލްއެއް ބޭނުން ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު މިހިރީ ރޯނު އޮޅާލާފަ ޕޯލްއެއް ތައްޔާރުކޮށްފަ. އެހެންވީމަ ޕޯލް ބައިންދާފަ، ޕޯލް ބައިންދާލާފަ، މެދަށް ޕޯލް މިލީ ލާފަ، މެދަށްވުރެ ކުޑަކޮށް އަރިއަކަށް ޖައްސާލާފަ ވެލިކޮޅު މި އަޅާލަނީ އިނގޭތޯ. ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަށް ވެލި އަޅާލާފަ، ދެން އެއްކަލަ ގަސް އަޅުގަނޑު ބައިންދާނީ އިނގޭތޯ. މިހާރު މީގެ އެއްކަލަ މޫ ލާފަ އިން ތަންކޮޅު ވަރަށް ބަލާލަން ޖެހޭނެ. މޫ ލާފަ އިން ތަންކޮޅު ޖައްސާލާފަ، އެ ހިސާބުން ޖައްސާލާފަ ދެން ވެލިކޮޅު އަޅަމުން ގެންދަން ވަށައިގެން. މަޑުމަޑުން ހަމަ ވަށައިގެން ވެލި އަޅަންވީ. ޕޯލް ރަނގަޅަށް ހިފޭއްޓޭ ވަރަށް ވެލި އަޅާލަން ޖެހޭނެ ނޫންތޯ؟ އޭރުން ނޫންތޯ ޕޯލް ކޮޅަށް ހުންނާނީ. ތަންކޮޅެއް ވަރުގަދަ ޕޯލްއެއް މީ. ވަރަށް ފަސޭހައިން ހެއްދޭ ރީތި ގަހެއް އިނގޭތޯ. އެކަމަކުވެސް ހަމަ މީ އިންޑޯ ޕްލާންޓެއް. ދެން މިހާ ހިސާބަށް އަނެއް އަޅާލާފަ މިއަށް އަދި އެއްކަލަ ފަރޓިލައިޒަރ ބޭނުން ކޮށްލަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު މިވަރަށް ބައިންދާލާފަ. އަޅުގަނޑު އަޅަނީ އާއްމުގޮތެއްގަ އިންދާއިރުގަ އަޒްމަކޯޓް ކޮޅެއް އަޅާލާނަން. މިހިރީ އިނގޭތޯ އަޒްމަކޯޓް 16 16 16. މީތި އަޅާލާނަން ކާރިއަށް އެއްކަލަ އިންދާ ވަގުތުގަ ބޭނުން ކޮށްލަން. މިހާކަށް ހާވަރު އަޅާލާނަން އިނގޭތޯ. އަޅާލާފަ ދެން ހަމަ ވެލި އަޅަން އަނެއްކާވެސް މީގެ މައްޗަށް. އަރިމަތިން ވެލި ބާރުކޮށްލާފަ. މިހާރު މިއިންދީ ހަމަ ހެޔޮވަރަށް ވެލި އެޅިފަ. ދެން ކުރަންޖެހޭ ކަމަކީ އެއްކަލަ ވެޔޮ ގޮތަށް ހެދޭތީވެ އެއްކަލަ ޕޯލްގަ ހިފަންދެކަށް ކުޑަކޮށް ސަޕޯޓެއް ދޭންޖެހޭނެ. އެހެންވީމަ ތަންތަންކޮޅުން އައްސާލަން ޖެހޭނެ. ދެން އެކަންތައް ކޮށްލާނެ އިނގޭތޯ. މި ސުތުލިކޮޅެއް ދެން ސުތުލިކޮޅަކުން އަޅުގަނޑު އައްސާލާނަން ތަންތަންކޮޅުން އިނގޭތޯ. އައްސާލަން ފަސޭހަވާނީ އަންގި ނަގައިގެން. ފުރަތަމަ އައްސާލާނަން ހަމަ ކޮންމެ ނޯޑަކާ ދިމާލުން ބޮޑަށް މިހެން ޕޯލްގަ އައްސާލީމަ އަނެއް ސަޕޯޓް ލިބޭނެ ހިފާލަން. ޕޯލްގަ އަވަހަށް ހިފާނެ އިނގޭތޯ މިހެން އައްސާލީމަ. އެއްތަނުން، ދެތިންތަނުން އައްސާލީމަ ދެން އަމިއްލައަށް އެއްކަލަ އޭރިއަލް ރޫޓް ބޭރަށް އަންނަ ވަރަކަށް އަމިއްލައަށް ހިފަމުން ދާނެ އިނގޭތޯ. ގާތްގަނޑަކަށް ދެން އައްސާލަމާ މިހިސާބު. އަނެއްކާވެސް ތަންކޮޅެއް މަތިން. ވަރަށް ރީތިކޮށް ހެދިފަ ހުއްޓާ ވިޔަ މި ބުރިކޮށްލީ. އެހެންވީމަ ޖެހޭނެތާ ތަންކޮޅެއް ހިތްހަމަ ޖެހޭ ކަހަލަ ޕޯލްއެއް ބޭންދަން ދެއްތޯ؟ އޯކޭ. މިހާރު ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅަށް މިހިރީ ހަރުވެފަ. މަތިން އައްސާލާނެ ކަމެއް ނެތްހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ މިތަނުން އަމިއްލައަށް ހަމަ އެއްކަލަ އޭރިއަލް ރޫޓް މިހެން ލާ ކަމަށް ވެއްޖިއްޔާ ހަމަ ހިފާއްޓާނެ. މިހިރީ ނޫންތޯ ދެން ވަރަށް ވަރަށް ރީއްޗެއް ނޫންތޯ މިހާރު ހަމަ. އަނެއްކާވެސް ހަމަ އާ ގަހެއް ހަމަ އެކަހަލަ. ދެން މިހާރު މިހިރީ ފެން އަޅާލަން ވެފަ. ފެން ހަމަ އިންދާލާފަ ފެން އަޅާލަން ޖެހޭނެ ގާތްގަނޑަކަށް ފުލުން ފެން ނިކުންނަ ވަރަށް. ފެން އަޅާލަމާ ދެއްތޯ؟ މިހާވަރަށް ފެން އަޅާލީމަ ދެން ގާތްގަނޑަކަށް ހަމަ ފުލުން ފައިބާނެ. ފުލުން ފައިބާ ވަރަށް ފެން އަޅާލަން ޖެހޭނެ އިންދާފަ. އެރީނުންތޯ؟ އޯވަފްލޯ ވާވަރަށް ހަމަ ފެން ގިނައިން އަޅާލާފަ މިއިންދީ. ދެން ކުރައްވަން ޖެހޭނެ ކަމަކީ ގާތްގަނޑަކަށް ހަމަ ދެދުހުން އެއްދުހު އެ ބުނާ ކަހަލަ ގޮތަކަށް ޕޯލްއަށް ފެން ޖަހާލަން ޖެހޭނެ އިނގޭތޯ. ޕޯލްއަށް ފެން ޖަހާލީމަ ގަހުގެ މި އިންނަ މޫތައް، އޭރިއަލް ރޫޓްސްތައް މި ޕޯލްގަ ހިފަން ވަރަށް އަވަހަށް ފަސޭހަވާނެ ގަހަށް. އެހެންވެގެން އަބަދުވެސް މި ޕޯލްއަށް ފެން ޖަހާލަން ވާނެ. ހަމަ މިހެން ކޮންމެ ދެދުހުން އެއްދުހު، ތިން ދުހުން އެއްދުހު ކަހަލަ ގޮތަކަށް ވިޔަސް މައްސަލައެއް ނެތް. އެ ޕޯލްއަށް ފެން ޖަހާ ޕޯލް ފޯކޮށްލާފަ ބަހައްޓަން ޖެހޭނެ އިނގޭތޯ؟ އަދި މިއަދުވެސް އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު މި ގެނެސްދިން މައުލޫމާތުކޮޅަކީ ތިބޭފުޅުންނަށް ހިތްޕުޅު ހަމަ ޖެހޭ ކަހަލަ މައުލޫމާތުކޮޅަކަށް ވީ ކަމަށް. ދެން ބުނެލާނަން އިނގޭތޯ، މި ވީޑިއޯ ވެސް ތިބޭފުޅުންނަށް ކަމުދާ ކަމަށް ވާނަމަ އަޅުގަނޑުގެ ޗެނަލްއަށް ލައިކް، ޝެއާ އަދި ސަބްސްކްރައިބް ކޮށްދެއްވައްޗޭ. ނިންމާލަމުން ބުނެލާނީ، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.